أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ދުވާލުގެ އަލިކަން ފެތުރި ހަމަޖެހޭ ވަގުތު ގަންދެއްވަމޭ. އަދި ރޭގަނޑު އަނދިރިކަން ފެތުރި ހިމޭންވާ ހިނދު އެ ރޭގަނޑު ގަންދެއްވަމޭ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ކަލޭގެފާނު ދޫކޮށެއް ނުލައްވައޭ. އަދި ނުރުހުންވެ ވޮޑިއެއް ނުގަންނަވައޭ. އަދި ކަލޭގެފާނަށްޓަކާ ދުނިޔެއަށްވުރެ އާޚިރަތް ހެޔޮކަން ބޮޑުކަން ކަށަވަރޭ. އަދި ނިކަން ހުރެ، ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ކަލޭގެފާނަށް ދެއްވާނެކަން ކަށަވަރޭ. ދެން ކަލޭގެފާނު ރުހިވަޑައިގަންނަވާނެތެ. ކަލޭގެފާނު ޔަތީމަކު ކަމުގަ ވަނިކޮށް، އެކަލާނގެ ކަލޭގެފާނު ދެކެވޮޑިގެން ނުވޭ ހެއްޔޭ؟ ދެން އެކަލާނގެ ކަލޭގެފާނަށް ހިޔާވަހިކަން ދެއްވިއޭ. އަދި ކަލޭގެފާނު ޙައިރާންވެ ވަޑައިގެން ވަނިކޮށް، އެކަލާނގެ ކަލޭގެފާނު ދެކެވޮޑިގަތޭ. ދެން އެކަލާނގެ ކަލޭގެފާނަށް މަގު ދެއްކެވިއޭ. އަދި ފަޤީރަކު ކަމުގަ ކަލޭގެފާނު ވާތީ، އެކަލާނގެ ކަލޭގެފާނު ދެކެވޮޑިގަތޭ. ދެން އެކަލާނގެ ކަލޭގެފާނު މުއްސަނދި ކުރެއްވިއޭ. ދަންނާށޭ، ފަހެ ކަލޭގެފާނު ޔަތީމު ކުއްޖާ ނިކަމެތިކޮށް ނުލައްވާށޭ. އަދި ދަންނާށޭ، ފަހެ ކަމަކަށް އެދި އަންނަ މީހާޔަށް ކަލޭގެފާނު ނުރުހުމުގެ ބަސްފުޅެއް ވިދާޅު ނުވާށޭ. އަދި ދަންނާށޭ، ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ދެއްވި ނިޢުމަތުގެ ވާހަކައިން ފަހެ ކަލޭގެފާނު ވާހަކަ ދައްކަވާ އުޅުއްވާށޭ.